ބޭންކަކީ އަދި އާ ބޭންކެއްވީމަ، ރާއްޖޭން ބޭރުގަ ބޭނުން ކުރަން މިޖެހެނީ ވިސާ ކަހަލަ ނެޓްވޯކަކަށް ގުޅާލަން. އެހެންނަމަވެސް އެބޭފުޅުންގެ ރިކުއަރމަންޓަކީ އަޅުގަނޑުމެން ޖެހޭ އޮޕަރޭޓް ކުރަން ބޭންކު ފިއު އިޔާސް ވަންދެން. 3 އަހަރު މަދުވެގެން ވާންޖެހޭ އަޅުގަނޑުމެން ބޭންކަކީ އަނެއް އޮޕަރޭޝަނަލް ބޭންކެއް ކަމުގަ 3 އަހަރު ވަންދެން. 3 އަހަރަށް ފަހުގަ އަޅުގަނޑުމެންނަށް ރަޖިސްޓްރީ ކުރަން އެ މަސައްކަތް ފެށޭނީ ވެސް. އެހެންވީމަ އެ ވަގުތު އަޅުގަނޑުމެން އަދި ބޭނުން